ఏమన్నా కాకు ఏంటిది మహావీరు ఇది ఎందుకు ఊతే ఇది పోతుంది ఏది చూడు నడిచా ఇది ఊదొద్దు చూడాలి అంటే ఊతే పోతుంది ఎందుకంటే అమ్మో భయపడు లేపుతా నువ్వు లేపు మళ్ళొకసారి లేపు పట్టుకుంటావా మెట్లను పట్టుకుంటావా పట్టుకుంటావా పట్టుకుంటే అది కలుస్తుంది పట్టుకుంటే అది కలుస్తుందంట అవును కలుస్తుంది చూడాలి దూరం నుంచి చూడాలి కానీ పట్టుకోవద్దు పట్టుకుంటే కరుస్తుంది ఎందుకు మొన్న తేనెటే గర్వాలే నేను పట్టుకోవద్దు అంటే పట్టుకున్నావుగా కరిసిందిగా ఎందుకు పట్టుకుంటే అది కలుస్తుంది ఇప్పుడు నిన్ను కొడితే నేను కూడా నిన్ను గిచ్చితే నువ్వు కొట్టవు అట్లానే నువ్వు పట్టుకోదాన్ని వద్దు పట్టుకోవద్దు నువ్వు పట్టుకో